엥? 주말이 사라짐. 일요일 5시부터 불안 증세 시작되고 자기 전에 겁나 우울하고 자괴감 듦. 제발 신이시여 저에게 하루만 더 주말을 허락해 주소서. 그럼 더 잘 놀 수 있다고 빌다가 갑자기 정색하고 일주일은 7일인데 주말 이틀은 누가 정한 거냐고 섀도우 복싱함. 직장인 공감. 이 우울함을 달래기 위해 초록색 조명 킴. 얀다. 월요일 미친 것. 돈 벌러 갑니다. Let's go. 진정한 퀸은 makes her own money. 퇴근했어요. 그리고 오늘 원루지대로 함. 고마워 따봉 월요일아. 퇴근길에 앨범 사와서 언박싱 할 거예요. 짠! 여상입니다. 저 작년 12월부터 이 남자를 사랑하게 되었습니다. 모두 축하해주세요. 근데 축하할 일 많은 게 저는 6개월마다 뉴보이가 늘어나요. 사랑이 많아서 그럼. 앨범 나온 지가 언젠데 지금 저걸 사고 앉았냐고 하면 할 말 없는데 저 스크루지 영감이라 사랑해도 돈 쓰는 거 신중해요. 제 덕질 역사 속에서 사랑했던 뽀이들이 돈 쓴 걸 후회하게 만들어줘갖고 다 부질없다고 느끼고 잘 안 씁니다. 하하. 잘 지내니? 감옥은 어때? 아 맞다. 제가 원래 이런 거 찍을 생각도 안 했는데 왜 찍냐면 며칠 전에 엔하이픈 앨범을 샀는데 포카가 누락된 거예요. 엔하이픈 앨범은 왜 샀냐고 하면 니키가 제 뉴뉴보이라서 그럼. 예전부터 제 취향 스텨갖고 보석함에 두긴 했는데 그땐 너무 악이어서 텐텐이나 먹고 잘 자고 많이 웃길 이랬으나 헉 알고리즘이 너무나 잘 자란 Nishimura Ricky. 를 저에게 보여주었던 것입니다. 사실 별로 보여드릴 건 없고 그냥 말만 하고 싶은데 이 목소리 쓰고 싶어서 영상 찍는 것도 있어서 그냥 떠들어 볼게요. 저 저번 주말에는 엔하이픈 VR콘 보고 왔거든요. 이거 돌았음. 사실 입덕부정기 같고 VR 안경 쓰는 것도 현타 오질 것 같고 오타쿠 같고 맞으세요. 암튼 여러모로 안 가려고 했는데 후기가 너무 좋은 거임. 그래서 함 갔는데 와 오타쿠면 가. 엔하이픈 몰라도 미남 좋아하면 가. 전 그 정도로 추천하고 싶습니다. 그냥 얼굴이 3D로 보니까 더 미쳤으며 얼굴이 다 너무 작은데 눈이 너무 크고 코가 너무 높고 어떻게 그 작은 얼굴에 이목구비가 꽉꽉 믿기지 않았습니다. 근데 그 이케맨들이 리얼 코앞까지 오는 거임. 전 잘생겨서 무섭다는 느낌이 뭔지 처음 느껴봤어요. 너무 이쁜데 자꾸 다가와서 부담스러울 정도. 얼굴 너무 제 앞에 있는 거 아니에요? 진심. 저 그런 사람 아닌데 라틴 버드 되는 줄 알았어요. 물론 미남에게만 약해진다는 점에서 아니긴 합니다만 근데 너무 짧아요. 내 33,000원 짧아서 비싸게 느껴지며 그래서 2회차 고민됨. 근데 저 4D 쳐돌이고 VR이라 되게 재밌긴 했어요. 나중에 Bad Desire 뮤비처럼 무대 배경 해놓고 화려하게 막 관객들 날아가게 해주고 지옥불 떨어졌다가 날개 달고 천당 갔다가 뿔 달린 짐승 타고 뛰댕기고 이러면 존재밀 듯. 근데 그러면 하이브 파산할 듯. 그냥 놀이공원 갈게요. 도쿄 디즈니시의 소어링 존잼인데 아세요? 암튼 그게 아니라 저 이거 보러 가서 니키 쪽만 보려고 했는데 자꾸 희승소년이 눈을 못 떼게 하긴 했으며 좀 쩔고 진짜 제일 많이 다가오시는 듯. 니키도 말뭐 Nishimura Ricky. 였고요. 니키 좀 잘 세보고 왔어요. 하하. 아, 왜 이렇게 힘들지? 저 이 영상만 만들고 이제 K-팝 얘기 500년 동안 안 해도 될 것 같아요. 근데 원래 제 덕질 사이클이 K-팝 덕질하다가 게임 덕질하다가 2D 덕질하다가 락 덕질하다가 영화 덕질하다가 활자 덕질하다가 막 이럼 암튼 오늘 산 에티주 앨범에서는 포카 누락 없이 다 잘 나와주었어요. 와 마츠 등장. 역시 무한도전 역술가님도 인정한 부부의 인연이네요. 헐 편집 진짜 오래 걸림. 유튜버 하기 빡세네. 저 오늘 PT도 하고 와서 안 자면 인생 고달파져요. 와우 우수해찬 말티즈. 뒤에 제 포카 콜렉트북이 유튜브 데뷔 예정되어 있었는데 주인장 지침 이슈로 데뷔 무산되었다네요.
진심 이제 안 자면 케이팝 데몬이 될 것 같으니까 잘게요. 제 엉망진창 5분 헛소리 들어주셔서 감사합니다. Sleep tight. 라고 할 뻔 저렇게 편집해놓고 지금 거의 한 달 지났으며 하하. 또다시 몇 번의 괴로운 일요일이 지났고 나는 살아냈다. Slay Queen! 학생 때는 직장인들 출근 싫다, 퇴사하고 싶다 이런 거 그냥 하는 얘기 정도로 생각했는데 아님. 그건 정말 진실되고 진지한 얘기였음. 다만 현실적으로 그럴 수 없으니까 농담처럼. 그러나 언제나 마음속에 있는 말이니까 숨쉬듯이 자연스럽게 나오게 되는 것이었음. 점심시간에 동료들 입에서 꼭 나오는 얘기, 집에 가고 싶다. 아니 근데 사회생활이 맞는 사람이 있을까요? 저 진지하게 궁금함. 친구들이랑 부모님한테도 물어봤는데 아직까진 맞는 사람 없었음. 사회생활 하면서 늘은 거라곤 하하. 웃으면서 속으로 정색하는 능력인 듯 의무 없는 삶을 원해요. 오전 10시와 11시 사이 햇살 맞으면서 강아지 산책시키고 그 후엔 여유롭게 책 보면서 커피 마시고 심심하면 빵 굽고 고양이 좀 쓰다듬다가 저녁이 되는 삶을 원한다고. 전 동물이 좋아서 가끔 코스타리카의 동물보호센터에서 일하면 어떨까 상상해봐요. 아빠 뒷목 잡을 듯. 원래 덕질할 때 트위터 많이 하잖아요. 트친소하고. 근데 저는 구독계만 만들. 왜냐면 언제 식을지 모르고 급 뉴보이가 나타나서 옮겨간 적이 5860번이라 계정 기껏 잘 만들어 놓고 머쓱했던 기억이 너무 많음. 여러분 죄송한데 저 현생이 너무 바쁘네요. 잠시 동결할게요. 그래놓고 영원히 안 돌아옴. 그래서 좀 슬픈데 그냥 주변에 덕질하는 실친들이랑 서로 영원히 먹어주지 않을 영업만 읊조려요. 서로 취향 절대 안 맞는데 그냥 오타쿠는 벅차오르면 얘기해야 되니까 무제 한리필 필리버스터 하는 거임. 친구들도 이제 사느라 바쁘고 여기서라도 주절대 볼게요. 나도 덕질메이트 만나고 싶다. 아 근데 저번에 너무 졸려서 못 말했는데 에이티즈 작컴 봐주세요. 저 사실 사주팔자 작컴 보고 입덕함. 그냥 웃김. 사주팔자 편이랑 레전드인 수면마취 건강검진 편이랑 형제김치 편도 웃겨요. 그리고 3주년 영상에서 송민기가 안 보이는 물건 만져서 맞추는 게 레알 제일 웃긴데 아시나요? 드디어 메보의 꿈을 이룬 민기를 보고 싶으시다면 3주년 작컨 14분 48초부터 봐주세요. 여러분 수명 늘어남. 아 그리고 저 그 사이 앰품 VR콘 또 갔어요. 저보다 미남 좋아하는 먹을 꼬드겨서 델구감. 남편 만나러 가는 날. 숨을 쉬면 나랑 사귀는 거야. 또 레이더 발동했다. 그리고 특전 니키가 와주었습니다. 뭐지 저 입덕했나봐요 레알로. 니키 포카 나오자마자 영화관에서 저도 모르게 방방 뜀. 왜 저래? 역시 재채기랑 사랑은 숨길 수 없다. 뮤비 이 부분 완전 니키 이넴이 오지지 않나요? 오타쿠 심장 떨림. 이런 뱀파이어 있으면 바로 물리죠. 너만을 위한 헌혈 이집 오픈하죠. 그리고 사실 요즘엔 혼자님도 너무 좋으며 냉미남인 줄 알았는데 성격 너무 구수하고 왼수 남편미도 있고 잘생기니까 다 웃기고 사랑에 빠지고 휴 이제 떠들 만큼 떠든 것 같아요. 아무튼 이렇게 숨길 수 없는 세 가지를 지니고 저는 또 살아갑니다. 내일엔 내일의 사랑이, 내일의 업무가 온다. 굿밤!